맛있나? 응. 맛이 어떤가요? 매운데. 속이 뜨뜻해. 어디 갔다 왔어? 하늘이 어디 갔다 왔어? 이제 또 먹어. 아빠? 응? 너 니 다 먹어. 배불러. 아빠 좋다. 맛있는 거 먹을 거야. 나 먹을 거야? 아니? 미쳤어 먹을 거야? 아니? 돼지고기 먹을 거야? 아니? 스테이크. 살치. 같이 있어? 어. 근데 안 먹는 거야. 아빠가 혼자 살치 먹으려고. 속았지? 응? 속았지? 응. 확실한 정보를 제공해줘야지. 그리고 예전에 이제 저희가 말씀드린 것처럼 친구는 자기 키에서 기장의 여유가 있는 걸 제공하라고 말씀드렸었죠. 이 친구의 경우에는
폭이 80cm고 길이가 2m이기 때문에 웬만하면 국내에서 소리 납품으로 충분히 사용할 수 있는 사이즈 친구였을 것 같아요. 이거는 가격이 77,299원. 근데 이게 진짜 대단한 건 줄 알아? 아니 물론 지금 7만이 밴드는 가격이 올랐어. 와, 우리가 살 때보다 지금 사면 93,749원. 주식도 아니고. 가격이 서고 왔다 갔다 하더라고. 아무튼 그렇습니다. 이게 짱이다 이건 아니지만 이 정도의 칠만에서 그리고 한 가지 팁을 드리자면 여기 아트텍이 딱 칠만은 압축색에다가 오늘 보관하시면